Welcome to tutorial number 20 of the chapter Real Numbers. In this tutorial, let us solve question number 5 and question number 6 from exercise 1.5. This is question number 5 of the exercise. If x square plus y square is equal to 25xy, then prove that 2 log x plus y is equal to 3 log 3 plus log x plus log y. So, this is the 5th question. This question you have to understand this question. This is the model. Vere numbers. This is the questions. What is given and what is that we have to prove? We are given that x square plus y square is equal to 25xy. This is what we are given. Now, this is what you have to prove. On the left side, we have 2 log x plus y undi. Actually, this 2 x log x plus y ki coefficient. Manaki logarithm rule change cheptadi ee coefficient manu exponent kinda raayachu. Ante ee 2 ni x plus y ki exponent ga raaste x plus y whole square. Ante on the left side you have x plus y whole square and it has a logarithm. Now look at the right side. Ade exponent ki ee coefficient ni exponent kinda raaste we have log 3 cube. 3 cube enta 27. So, it is log 27 plus log x plus log y. This 3 combine jesam ankonde, manaki log 27xy vastadi. So, basically, left side manaki x plus y whole square undali. Right side 27xy undali. Manaki ichina equation lo, what is that we are given? We are given that x square plus y square is equal to 25xy. Manaki actually left side x plus y whole square gaval. X plus y whole square ante x square plus y square plus 2xy undali. Ala unnatlaite left side x plus y whole square vastadi. So what we do is we add 2xy on both the sides. Then what you have? F left side emo x square plus y square plus 2xy vastadi. Now this is equal to already right side 25xy undi plus 2xy. So you have 25xy plus 2xy. ఇది మనం 2xy ఎందుకు యాడ్ చేయాలి లేదా 4xy ఎందుకు యాడ్ చేయకూడదు అనేది మనం ఏది ప్రూవ్ చేయాలో దాని మీద ఆధారపడి ఉంటుంది. యాక్చువల్ గా ఈ ప్రాబ్లం కి వేరే సొల్యూషన్ కూడా ఉంది. యు కెన్ ట్రై దట్ సొల్యూషన్ ఆల్సో బట్ ఐ యామ్ ఫాలోయింగ్ దీస్ స్టెప్స్. మనకి ఇచ్చిన క్వశ్చన్ ని బట్టి మనకి 2xy ఎడిషన్ గా కావాలి లెఫ్ట్ సైడ్. ఎందుకంటే లెఫ్ట్ సైడ్ యాడ్ చేస్తే కుదరదు. వి హావ్ టు డూ ద సేమ్ చేంజ్ టు బోత్ సైడ్స్ ఆఫ్ ది ఈక్వేషన్. అందుకని మనం 2xy రెండు వైపులా యాడ్ చేసాం. నౌ లుక్ ఎట్ దిస్ లెఫ్ట్ సైడ్. ఆన్ ద లెఫ్ట్ సైడ్ యు హావ్ x square plus y square plus 2xy. It actually ela undi a square plus b square plus 2ab ela undi. We know from our lower classes that this a square plus b square plus 2ab is equal to a plus b whole square. Aa lekkana left side unnatvanti x square plus y square plus 2xy x plus y whole square avutadi. So on the left side you have x plus y whole square and on the right side manaku already 25xy plus 2xy in the 27xy is 2xy add just you will have 27xy. So you have on the left side you have x plus y whole square and on the right side this is equal to 27xy. So we are actually almost approaching the solution, final result that we have to prove. Now ippudu manu prove cheyalante logarithm. So let us take logarithm on both the sides. Now you have logarithm of x plus y whole square is equal to logarithm of 27xy. ఇక్కడ మనం లాగరిథమ్స్ యొక్క ప్రాపర్టీస్ యూస్ చేస్తాం. ఇక్కడ x plus y స్క్వేర్ ఉంది. సో లాగరిథమ్ రాయబడిన నెంబర్ కి ఎక్స్పోనెంట్ ఉన్నట్లయితే ఎక్స్పోనెంట్ మనం ఏం చేస్తాం? లాగరిథమ్ కి కోఎఫిషియంట్ కింద రాస్తాం. సో ఆ 2 ని లాగరిథమ్ కి కోఎఫిషియంట్ కింద రాస్తాం. అదే విధంగా రైట్ సైడ్ 27xy అని ఉంది. సో దట్ ఇస్ యాక్చువల్లీ 27 ఇంటూ x ఇంటూ y. So 3 terms, 3 factors ఉన్నాయి అక్కడ. అప్పుడు మనం ఏం చేస్తాం? ఇండివిడ్యువల్ గా లాగరిథం రాసి ప్రతి లాగరిథం ని యాడ్ చేసుకుంటూ పోవాలి. నౌ వి హావ్ టు యూస్ దిస్ ఫార్ములా ఫర్ ద లెఫ్ట్ సైడ్. దెన్ యు హావ్ 2 log x plus y. ఇక్కడ ఉన్నటువంటి ఎక్స్పోనెంట్ మనకి కోఎఫిషియంట్ కింద కన్వర్ట్ అవుతుంది. అండ్ ఆన్ ద రైట్ సైడ్ యు హావ్ log 27xy. దానికి మనం వి యూస్ దిస్ ఫార్ములా విచ్ ఇస్ log xy ఇస్ ఈక్వల్ టు log x plus log y. Now similarly on the right side you have log 27 plus log x plus log
వై. సో అక్కడ ఉన్నటువంటి 27 ఎక్స్ వై ఈ మూడింటికి కూడా ఇండివిజువల్ గా లాగరిథమ్స్ రాసాం మనం. ఒకసారి మనం ఏం ప్రూవ్ చేయాలో చూడండి. 2 log of x plus y is equal to 3 log 3 plus log x plus log y. Left side already వచ్చేసింది చూడండి మనకి. We have already got the same thing that we have to prove on the left side. Right side కూడా ఆల్మోస్ట్ we have approached the value. Log x plus log y ఆల్రెడీ మనం ప్రూవ్ చేయాల్సిన దాంట్లో ఉంది. ఒకటే ఒక చిన్న తేడా ఉంది. ఏముంది? మనం 3 log 3 ఉండాలి, log 27 ఉంది. యాక్చువల్ గా రెండు ఒకటే. 27 మీరు ఫ్యాక్టరైజ్ చేశారనుకోండి, 27 ఇస్ యాక్చువల్లీ 3 × 3 × 3 విచ్ ఇస్ 3 పవర్ 3. సో వాట్ వి హ్యావ్ ఇస్ ఆన్ ద రైట్ సైడ్ యూ హ్యావ్ ఇన్ ప్లేస్ ఆఫ్ లాగ్ 27 వీ కెన్ రైట్ లాగ్ 3 పవర్ 3. ఈ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై యాజ్ ఇస్ గా వస్తాయి. మళ్ళీ మనం ఎక్స్పోనెంట్స్ యొక్క ఫార్ములా యూజ్ చేస్తాం. ఈ 3 పవర్ 3 కి ఈ 3 ఎక్స్పోనెంట్, అప్పుడు మనం ఏం చేస్తాం, దీన్ని ముందు తీసుకొచ్చి కోఎఫిషియంట్ కింద రాస్తాం. సో దేర్ ఇస్ నో చేంజ్ ఇన్ ద లెఫ్ట్ సైడ్. నౌ లాగ్ 3³ బికమ్స్ 3 log 3, మిగతా రెండు టర్మ్స్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై అనేది యాజ్ ఇట్ ఈస్ గా మనకు వచ్చాయి. సో దిస్ ఇస్ ద రిజల్ట్ దట్ వీ హావ్ టు ప్రూవ్. సో వీ హావ్ ప్రూవ్డ్ దాట్ వెన్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు 25xy, వీ హావ్ 2 log x plus y ఇస్ ఈక్వల్ టు 3 log 3 ప్లస్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై. మీకు ఇదే క్వశ్చన్ ఎక్స్ మైనస్ వై తో గానీ లేదా వేరే వేరే నెంబర్స్ నుంచి కూడా మీరు మిమ్మల్ని సాల్వ్ చేయమని అడగచ్చు. యూ హావ్ టు ఫాలో ద సేమ్ ప్రొసీజర్. లెట్ అస్ మూవ్ ఆన్ టు ద నెక్స్ట్ ప్రాబ్లమ్ విచ్ ఇస్ క్వశ్చన్ నెంబర్ 6. ఇది కొంచెం లాగరిథమ్స్ లో అప్లికేషన్ లో కొంచెం కాన్సన్ట్రేట్ చేసి వినాలి మీరు, ఎందుకంటే ఎక్కువ కాన్సెప్ట్స్ దీంట్లో అప్లై చేస్తాం మనం లాగరిథమ్స్, రైట్? సో ఇఫ్ లాగరిథమ్ ఆఫ్ ఎక్స్ ప్లస్ వై డివైడెడ్ బై 3 ఈజ్ ఈక్వల్ టు 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై, దెన్ ఫైండ్ ద వాల్యూ ఆఫ్ ఎక్స్ బై వై ప్లస్ వై బై ఎక్స్. ఒకసారి చూడండి, మళ్ళీ చెప్తున్నాను. ఇఫ్ లాగ్ ఎక్స్ ప్లస్ వై బై 3, యాక్చువల్ గా బై 3 ఎక్స్ ప్లస్ వై కి లాగ్ కాదు, ఓకే? సో లాగరిథమ్ ఆఫ్ ఎక్స్ ప్లస్ వై బై 3 ఈజ్ ఈక్వల్ టు 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై. ఇది మనకి ఇచ్చిన వాల్యూ. మనం ఎక్స్ బై వై ప్లస్ వై బై ఎక్స్ వాల్యూ కనుక్కోవాలి. జనరల్ గా అలా అంటూ మనం ఏమనుకుంటాం, ఎక్స్ వాల్యూ కనుక్కొని వై వాల్యూ కనుక్కొని ఒకసారి ఎక్స్ బై వై చేసి మళ్ళీ వై బై ఎక్స్ చేసి రెండు యాడ్ చేయాలేమో అనుకోకూడదు. మనం ఈ లాగరిథమ్ యొక్క ప్రాపర్టీస్ యూజ్ చేసుకుంటూ పోతే మనకు ఆటోమేటిక్ గా ఎక్స్ బై వై ప్లస్ వై బై ఎక్స్ వాల్యూ వస్తుంది, రైట్? నౌ వాట్ వి ఆర్ గివెన్ ఇస్ దిస్. వి ఆర్ గివెన్ దట్ లాగ్ ఎక్స్ ప్లస్ వై బై 3 ఇస్ ఈక్వల్ టు 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై. దిస్ ఇస్ వాట్ వి ఆర్ గివెన్. నౌ ఆన్ ద లెఫ్ట్ సైడ్ వి హావ్ ఎక్స్ ప్లస్ వై బై 3, రైట్? సో ఆన్ ద రైట్ సైడ్ వి హావ్ 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ వై, రైట్? ఇప్పుడు ఆన్ ద రైట్ సైడ్ వి హావ్ 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై. యాక్చువల్ గా మీరు చూసినట్లయితే బ్రాకెట్ లో లాగ్ ఎక్స్ ప్లస్ లాగ్ వై లా ఉంది. వి ఆల్రెడీ నో దాట్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై ఈజ్ ఈక్వల్ టు లాగరిథమ్ ఆఫ్ ఎక్స్ వై. సో విల్ కీప్ ద లెఫ్ట్ హ్యాండ్ టర్మ్ యాజ్ ఇట్ ఈస్. దెన్ ఆన్ ద రైట్ సైడ్ 1/2 ఆఫ్ లాగ్ ఎక్స్ ప్లస్ లాగ్ వై అనేది లాగరిథమ్ ఆఫ్ ఎక్స్ వై అవుతుంది అకార్డింగ్ దట్ ఫార్ములా. నా ఇప్పుడు 1/2 అక్కడ ఉన్నటువంటి లాగరిథమ్ కి కోఎఫిషియంట్ లా ఉంది. అండ్ వి ఆల్రెడీ నో దట్ వెన్ యూ హ్యావ్ ఎ కోఎఫిషియంట్ యూ కెన్ రైట్ దట్ కోఎఫిషియంట్ యాజ్ ఎక్స్పోనెంట్ ఆఫ్ దట్ లాగరిథమ్ యూజింగ్ దిస్ ఫార్ములా. ఎం ఇంటూ లాగ్ ఎక్స్ టు ద బేస్ ఏ ఇస్ ఈక్వల్ టు లాగ్ ఎక్స్ పవర్ ఎం టు ద బేస్ ఏ. ఆ లాజిక్ ప్రకారం ఇక్కడ ఉన్నటువంటి హాఫ్ ని మన ఎక్స్ వై కి ఎక్స్పోనెంట్ కింద రాస్తాం. సో యూ హ్యావ్ లాగరిథమ్ ఆఫ్ ఎక్స్ ప్లస్ వై బై 3 ఇస్ ఈక్వల్ టు లాగ్ ఎక్స్ వై హోల్ పవర్ 1/2, రైట్? యూ లుక్ ఎట్ దిస్. లెఫ్ట్ సైడ్ సింగిల్ లాగరిథమ్ ఉంది, రైట్ సైడ్ కూడా సింగిల్ లాగరిథమ్ ఉంది. వెన్ యూ దీస్ టు ఆర్ ఈక్వల్ దిస్ ఇంప్లైస్ దాట్ ఎక్స్ ప్లస్ వై బై 3 షుడ్ బి ఈక్వల్ టు ఎక్స్ వై హోల్ పవర్ 1/2. మీరు ఇంకొకలా అనుకుంటే లాగ్ లాగ్ క్యాన్సిల్ అయిందని కూడా అనుకోవచ్చు మీరు, రైట్? సో మనకి అల్టిమేట్ గా ఏమొస్తుంది, ఇప్పుడు ఎక్స్ ప్లస్ వై బై 3 ఇస్ ఈక్వల్ టు ఎక్స్ వై హోల్ పవర్ 1/2 అని వస్తుంది. మనం ఆల్రెడీ ఇంతకు ముందు కూడా చెప్పుకున్నాం, హోల్ పవర్ 1/2 అంటే స్క్వేర్ రూట్ అని అర్థం. సో ఎక్స్ వై హోల్ పవర్ 1/2 నేను స్క్వేర్ రూట్ అని రాస్తాను, లేదా మీరు 1/2 అని విడిచిపెట్టినా ఇట్స్ ఓకే, ఎందుకంటే మనం నెక్స్ట్ స్టెప్ లో స్క్వేర్స్ చేస్తాం కాబట్టి. నౌ యూ హ్యావ్ ఎక్స్ ప్లస్ వై బై 3 ఇస్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఎక్స్ వై. చూడండి, మనకి ఇచ్చిన వాల్యూలోంచి మనం ఈ కంక్లూజన్ తీసుకొచ్చాం, ఎక్స్ ప్లస్ వై బై 3 ఇస్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఎక్స్ వై. మనకి రావాల్సిన సొల్యూషన్ లో స్క్వేర్ రూట్స్ లేవు, అందుకని వాట్ వి డూ ఇస్ విల్ స్క్వేర్ ఆన్ బోత్ సైడ్స్. వెన్ యూ స్క్వేర్ ఆన్ బోత్ సైడ్స్ యూ హ్యావ్ ఎక్స్ ప్లస్ వై హోల్ స్క్వేర్ బై 3 స్క్వేర్ ఇస్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఎక్స్ వై హోల్ స్క్వేర్. దిస్ ఇస్ వాట్ యూ హ్యావ్. సో న్యూమరేటర్ కి స్క్వేర్ రాసాం, డినామినేటర్ కి కూడా స్క్వేర్ రాసాం, రూట్ ఆఫ్ ఎక్స్ వై హోల్ స్క్వేర్. ఇది యాక్చువల్ గా ఏ ప్లస్ బి హోల్ స్క్వేర్ లా ఉంది. వి ఆల్రెడీ నో దట్ ఏ ప్లస్ బి హోల్ స్క్వేర్ ఇస్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ప్లస్ 2ab. దట్స్ వాట్ వి ఆర్ గోయింగ్ టు యూస్ ఇన్ దిస్ కేస్. నౌ ఆల్రెడీ డినామినేటర్ ఎవరు ఉన్నారు, 3 స్క్వేర్ అంటే 9.
square root root okay sir ok value kunte rendu cancel cheyochu. So you have here xy root a whole square a root b whole square b alage root xy whole square xy. So in this next step you have x plus y whole square ante x square plus y square plus 2xy divided by 3 square. 3 square badala 9 ochindi manaki. Right side evaru unnaru root xy whole square square root cancel ayipothe you have xy. Now ikkada x square plus y square plus 2xy ane value 9 divide chestadu. When you transpose this 9 it will actually multiply this xy. Appudu em ayindi manaki x square plus y square plus 2xy is equal to 9 into xy 9xy. Now what we do is we'll keep this x square plus y square on the left side and we'll transpose this plus 2xy. Plus 2xy tiskelthe em avutadi it becomes minus 2xy. So left side manaki x square plus y square undi right side 9xy lonchi 2xy teeseyala. 9xy minus 2xy will give you 7xy. So we have x square plus y square is equal to 7xy. Manaku kavalsindi x by y plus y by x. Now what we do is we'll divide both the sides by xy. Xy ane oka value tho rendu vaipula mottham equation divide chestam. Equation lo more than one term unnatlayite individual ga prati term ni divide cheyali manam. Ante em avutadi x square plus y square is equal to 7xy lo prati term ni xy tho divide chestam. Ante x square by xy plus y square by xy is equal to 7xy by xy. X square ante x into x. A square oka x cancel ayipoyindi denominator lo. నెక్స్ట్ స్టెప్ లో వై స్క్వేర్ లో వై ఇంటూ వై లో డినామినేటర్ లో వై క్యాన్సిల్ అయిపోయింది. నౌ ఇన్ ద రైట్ సైడ్ యూ హ్యావ్ సెవెన్ ఎక్స్ వై బై ఎక్స్ వై. సో ఎక్స్ వై ఎక్స్ వై క్యాన్సిల్ అయిపోయింది. అల్టిమేట్లీ మనకి ఏమున్నారు ఇంకా లెఫ్ట్ సైడ్ ఎక్స్ బై వై ఉంది ప్లస్ వై బై ఎక్స్ ఉంది. సో లెఫ్ట్ సైడ్ మనకు కావాల్సిన వాల్యూ వచ్చింది. రైట్ సైడ్ సెవెన్ ఎక్స్ వై బై వై సెవెన్ ఎక్స్ వై డివైడెడ్ బై ఎక్స్ వై లో ఎక్స్ వై క్యాన్సిల్ అయిపోతే వీఆర్ లెఫ్ట్ విత్ ఎక్స్ బై వై ప్లస్ వై బై ఎక్స్ ఈజ్ ఈక్వల్ టు 7. This is what we have. మీకు ఇలాంటి ప్రాబ్లమ్స్ వేరే వేరే నెంబర్స్ యూస్ చేసి కూడా ఇవ్వచ్చు. దిస్ ఇస్ హౌ యూ హావ్ టు ఫాలో రైట్. దీస్ ఆర్ ద సొల్యూషన్స్ టు క్వశ్చన్ నెంబర్ 5 and 6. నౌ దిస్ ఇస్ అసైన్మెంట్ ఫర్ టుడే. ఇక్కడ ఉన్నటువంటి 2 ప్రాబ్లమ్స్ ని యూస్ చేసుకుని నేను మీకు 2 ప్రాబ్లమ్స్ ఇచ్చాను. ఈ 2 ప్రాబ్లమ్స్ సాల్వ్ చేసి మీరు నాకు సొల్యూషన్స్ ని పోస్ట్ చేయండి. థ్యాంక్ యూ.